평범한 맛집이 아닙니다. 앞치마를 두른 주방장은 바로 요리의 진심인 개요리사, 셰프멍. 사람의 입맛을 연구한 레시피와 냄새로 완성도를 판단하는 천부장. 강아지가 요리사 강아지가 있습니다. 셰프님, 이렇게 맛있게 만드는 비결이 뭔가요? 레시피요? 사실은요, 사람 몰래 간식부터 먹고 시작합니다. 님, 이렇게 음식이 맛있는 비결이 뭡니까? 안 하면 안 되나요? 셰프님, 이렇게 음식이 맛있는 비결이 뭡니까? 첫째, 가는 혀로 봅니다. 둘째, 간식은 요리 전에 먹습니다. 간식 먼저. 당연하죠. 셰프님, 이렇게 맛있게 만드는 비결이 뭔가요? 레시피요? 사실은요, 사람 몰래 간식부터 먹고 시작합니다. 그래서 맛있는 거군요? 배불러야 진짜 요리가 나와요.